รั่ง เฮ้ย กิ๋นกับญี่ปุ่น หน้าปุ๊สูบูน ไปไวไปช้า โอ้ พระศาสดา กำนันก็มาวัด ปกติหมู่ติงวันหันจะตี้หลวงอะหยังมาใหญ่เจ้นลำ และน้อง ก็มันเป๋นวัดเดิม ก็มันเป๋นวัดเก่า คนแก่คนเฒ่าว่าเจดีย์หลวงอะ แม่น ฮู้กั๋นตึงหมู่ตึงมวล ก็อยากขอเจิญจวนแผวปี้น้องบางกอก ตึงบ่ว่ากรุงเทพฯ กรุงไทย เจียงแสน เจียงฮาย ก่อนว่าเปิ้นมาฮอด หมู่จ้างซอจะมาจ๋ามาบอก ขอหื้อไปแอ่ว ไปยาก้อย ไปมาติง โอ้ ผู้นี้นะ สถานอันเก่าตี้เก่าแก่มีนัก ก็วัดพระสิงห์ก็หื้อได้ไปไหว้ เอาใจ๋ใส่ยกมือไหว้สา นอกจากนั้นเฮาจะไปไหนหา ต้านครูบาก็หลายต๋นดังอั้นนะ ก็อันนี้เจียงใหม่เวียงพิงค์ มันเป๋นความจริงของดีหลายลำ โอ้ นั่น และนะ วัดเจียงใหม่มันมีจัดนัก เอาว่าโอ้ เรื่องวัดมีนักเหมือนกั๋น วัดสวนดอกเกยพระกฐินวันยังบ่หมดนานั้น ดีใจ๋เสียงทานดอกเทจักนัก มีประตู๋ต้าแปบ้านใจ๋ตักแก่สิบสาวเจ้าบ้านจัวลูกสาวอี แม่ไม้แม่ฮ้างไปขายของนั่งร้านประตู๋ต้าแป โอ้ วันตี้เปิ้นถนนคนเดิน ถนนคนเดิน และน้อง ไปแผวประตู๋ใจ๋กับประตู๋สวนดอก เปิ้นก็ได้ไปฮอดยกมือไหว้สา นอกจากนั้นเฮาไปไหนหาตี้น้องเอาอา ไปตางเหนือตางใต้ แน่ ไปตางเหนือเฮาจะไปหดไหน มันมี เป๋นป้อจายก้อยเอาใจ๋ใส่ อันนี้ขงเขตของจังหวัดเจียงใหม่ เฮาจะไปจ๋นไขว้เน่อเจ้า ไปตางเหนือปะประตู๋จ๊างเผือก ล่องมาตางใต้ปะประตู๋เจียงใหม่ ประตู๋จ๊างเผือกกับประตู๋เจียงใหม่ก้อยเอา ประตู๋จ๊างเผือกกับประตู๋เจียงใหม่ก้อยเอาใจ๋ใส่ละมีหลายประตู๋ มันก็มีหลายตี้ดังอั้นนะ มันก็มีหลายตี้ดังอั้นนะ เฮาได้ไปไหว้ไปสาสักการะปู๋จามันก็ดีเจ้นลำ โอ้ มัน เอานี่จะไปตางเหนือกั๋น ก็ยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุต๋นจุองค์ โดยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยม พุทธบริษัทตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในเมตตาของต้านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผอ.วัดฝายหิน ต้านเจ้าอาวาสวัดฝายหิน ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิ พระบรมธาตุเจ้าดอยสุเตพ ในเมตตาพระครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน สถานีวิทยุต่างๆ ตี้ตางต้านผู้อำนวยการได้มอบถวายเวลา และลิงก์สัญญาณออกอากาศหื้อญาติโยมตังหลายได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ยกมือ 10 นิ้ว ถวายการต้อนฮับและเจริญปอนต้อนฮับป้อแม่ครูบาอาจ๋ารย์ พระมหาเถระ ครูบาสังฆเจ้า ภิกขุสงฆ์องค์เณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ FC แฟนรายการทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของท่านพระครูสมุห์วิศวัตร วรกิจโจ หน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายการทุกท่าน ตี้ได้เข้ามาแล้วได้เมตตาร่วมกั๋นเผยแผ่น้ำธรรมกำสอนสาระความฮู้ ด้วยก๋านกดแชร์ แชร์เสียงธรรม แชร์เสียงบุญ แชร์เสียงดีๆ นี้ ไปปรากฏบนหน้าจอของเปื้อนๆ ของท่าน ขอกราบขอบพระคุณและอนุโมทนาบุญเน่อ กับทุกท่านตี้ได้ติดต๋ามฮับชมฮับฟังรายการนี้ ดำเนินรายการโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการ ปากั๋นวันนี้ อากาศสดชื่น สดชื่นแจ่มใสเย็นสบาย แต่บ่ฮู้ว่าเน่อบางตี้ก็จะฮ้อนอยู่พ่อง เพราะว่าเปิ้นว่าหยัง ฝนตกบ่ทั่วฟ้า ฝนตกบ่ค่อยใบไม้ วันก่อนก็ฝนตก ตะวาก็มีโปรยปราย ประกอบกับมีลมพ่อง บางตี้ก็แฮง บางตี้ก็ปานกลาง บางตี้ก็บ่มี ตี้ไหนตกก็จะชุ่มฉ่ำชุ่มเย็น ตี้ไหนบ่ตกก็จะฮ้อน ก็เปรียบเสมือนว่าตี้ไหนมีศีลมีธรรม ตี้นั้นก็จะชุ่มฉ่ำชุ่มเย็น ปี้น้องจาวบ้านจาวเมืองก็จะมีความสุขก๋ายสุขใจ๋ อยู่ร่วมกั๋นอย่างสันติสุข ตี้ไหนฟ้าฝนบ่ตก ก็เปรียบเสมือนตี้หั้นคนขาดศีลขาดธรรมก้าอี้นะ ตี้ไหนบางคนบ่มีศีลบ่มีธรรม ตี้หั้นก็จะเดือดร้อน อันนี้ก็เป๋นข้อคิดตางธรรมะได้เช่นเดียวกั๋น จะใดก็ต๋าม ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกท่านเน่อ แม่นจะเดินต้าเดินตางไปตี้ไหนก็ขอหื้อแคล้วคลาดปลอดภัย จากอุบัติเหตุเภทภัย ภัยใดๆ อย่าได้มาก้ำมาก่ายราวี เถิงจุดหมายปลายตางโดยสวัสดิภาพ ไปปิ๊กโดยความสวัสดิภาพปลอดภัย แม่นจักฮิหื้อปันมา แม่นจักหาหื้อปันได้ จักก๊าจักขายก็ขอหื้อมีก๋ำไรงาม ติดต่อธุรกิจกิจใดๆ ก็ขอหื้อสำริดสำเร็จผลเหมือนกั๋นทุกท่านทุกคนเน่อ วันนี้ ต๋ายรายก๋านเฮาก็มาฟังข่าวสาร อนุโมทนาบุญกั๋นต่างๆ เนาะ ต๋อนนี้ก็นิมนต์และเจริญปอนเจิญทุกท่านเข้าสู่หัวใจ๋ของรายก๋านก่อน โดยก๋านฟังน้ำฟังธรรม ก็ดังตี้ได้กล่าวไว้ รายก๋านเฮาจื้อว่ารายก๋านมรดกธรรมกำเมือง ก็คือเตศน์กำเมือง อู้กำเมือง ฮักษากำเมืองอันเป๋นภาษาถิ่นไว้ บ่หื้อมันได้สูญได้หายไป อย่างสโลแกนว่ากำเมือง ถ้าเฮาบ่อู้แล้วใผจะอู้ ภาษาเฮาถิ่นเฮา เฮาบ่อู้ เฮาบ่ฮักษาไว้ มันก็จะสูญหายไป อย่างลูกหลานเฮาบ่าเดี่ยว อู้ภาษากำเมืองก็เป๋นบ่เหลิมเผิมเพ้อไปเหีย อะไรเป๋นบ่เหลิมเผิมเพ้อ ก็มันบ่เต๋ม มันบ่เต๋มแต๊เนาะ ไทยก็มี เมืองก็มี แก๋มกั๋นไป ผสมกั๋นไป เปิ้นก็เลยฮ้องว่ามันเป๋นบ่เหลิมเผิมเพ้อ ตุ๊ลุงก็พยายามฮักษาไว้เน่อ บางท่านตี้เข้ามาติดต๋ามตางเฟซบุ๊กไลฟ์ก็ดี ก็อาจจะฟังภาษาถิ่น ภาษาทางเหนือ ไม่ค่อยจะรู้เรื่อง หรือรู้เรื่องบ้าง ไม่รู้เรื่องบ้าง แต่ถ้าฟังไปฟังไปเดี๋ยวก็จะรู้เอง เหมือนอย่างเฮาจะเฮียนภาษาอังกฤษ ภาษาจีน ภาษาอย่างนั้น เบื้องต้นเฮาบ่ใจ้ฮู้หรอก ว่าถูกพ่องบ่ถูกพ่อง ศึกษาไปเฮียนไปมันก็จะฮู้เอง เหมือนเดียวกั๋นเนาะ ฟังน้ำฟังธรรมก็เช่นเดียวกั๋น ถ้าตั้งใจ๋ฟังเฮาก็จะฮู้ เรื่องราวของพระธรรมเตสนาเรื่องฮูกฟ้าแมงคาน อาตมาภาพตุ๊ลุงได้นำมาเตสน์ผ่านไปเรียบร้อยหกผูกด้วยกั๋น หกผูกนี่ก็ 12 13 ต๋อน วันนี้จะขึ้นสู่ผูกถ้วนตี้เจ็ด ก็ขอเล่าเรื่องราว หรือว่าสรุปเรื่องราวในต๋อนก่อน หื้อกับมูลศรัทธาเฮาเจ้าข้าตังหลายได้ฮู้ เพื่อตี้จะได้ปะติดปะต่อเรื่องราวกั๋น ในต๋อนตี้แล้วมาเถิงโพธิสัตว์เจ้าแมงคานและรามเสนา หลังจากตี้ไปติดต๋ามเซาะหาพรหมจารี ตี้ป้อพญาแถนพรหมได้เอาปิ๊กไปอยู่ในบ้านในเมืองแถนพรหมปู้นละ เพราะว่าได้ยินเสียงตอ เสียงฮูก เสียงกี่ ดังขึ้นไป แล้วก็ก่อนไปก็ได้เขียนหนังสือเขียนลายไว้ บอกกล่าวเรื่องราวต่างๆ หื้อแมงคาน แมงคานก็ตวยไปเซาะหา ไปต๋ามเมืองต่างๆ บ่ว่าจะเมืองแถนลอ แถนหวาน แถนเงิน แถนคำ หมู่นี้ ก็ไปเรื่อยๆ แล้วก็ไปเถิงเมืองแถนหวาน ก็ปรากฏว่าไปต้องไปหลงเสน่ห์ธิดาหรือว่าลูกสาวของป้อพญาแถน จ๋นได้เสียกั๋นนี่เนาะ ต๋ามภาษาจาวบ้าน แล้วก็ลืม เนี่ย เปิ้นฮ้องว่าไฟราคะ เข้ากุ้มรุมสุม ลืมวัตถุประสงค์ตั๋วเก่า ตี้ได้ตั้งจิตตั้งใจ๋จะไปเซาะหายังมเหสีหรือว่าเมีย คือพรหมจารี โดนนารีเข้าพิฆาตเสียก่อน ก็เลยมัดม้า ผูกม้าไว้ สุมไฟหื้อม้า แล้วก็เมาไปหลงคลั่งไคล้ในนารี จ๋นกระทั่งไฟคลอกม้าต๋าย ยานตี้จะต้องปาไปตางหน้าก็บ่มีแล้วกำนี้ ก็มาโศกเศร้าโศกาอาดูร หมู่ธิดา จาวแถนตังหลายก็จ้วยกั๋นปลอบประโลม แล้วก็นำปา หื้อไปเถิงยังเมืองตะไหลพรหม ซึ่งในต๋อนนี้ก็ไปเถิงละ ก่ำลังชมบ้านชมเมือง ว่ามันเป๋นจาใด จากพระราชวังจั๊นนอกเข้าไปจั๊นใน จ๋นบัดนี้ไปปบไปปะใส่ป้อฤๅษี ป้อฤๅษี แล้วก็เข้าไปก้มไปกราบ ไปฝากเนื้อฝากตั๋ว ไปขอศึกษาฮ่ำเฮียนศิลปะวิทยาต่างๆ จากป้อฤๅษี ในต๋อนตี้แล้วป้อฤๅษีก็ได้ฮับไว้ละ เอาเป๋นลูกศิษย์ลูกหา ก็ก่ำลังจะเริ่มสั่งสอนศิลปะวิทยาต่างๆ หื้อ เรื่องราวของฮูกฟ้าแมงคานจะเป๋นจาใด ก็จะเจิญเจริญปอนทุกท่านได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องฮูกฟ้าแมงคาน ในผูกถ้วนตี้เจ็ดเป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สะมุขัน ตั๋ว สุริโย มหาเตโจ สุรุจิ โพเทติ โสปันกะจัง อุณหรังสี ภานุนาสิยาติ ลำดับธรรมเตสนา มาแต่เก๊าตราบต่อเต้า ฮอดเถิงเติงตัน ยังสัตตะกัณฑ์ถ้วนเจ็ดปาง เมื่อสมเด็จพระเจ้าฟ้าแมงคาน พร้อมกับเสนาหารรามะกู้แห่งเจ้า จะเดินต้องเต้าเข้าไปเถิง ยังเขตแดนเมืองตะไลพรม อันอยู่ลวงหนอากาศบ่อแก้ว ก็ไปปะใส่อาสรม แห่งพระฤๅษีต๋นมีฤทธีวิเศษ สองเจ้าก็ก้มเกศน้อมถวายต๋น ขอสัพปุริสะจนตังหลาย อันย้ายเป๋นหมู่ดักทาอยู่ฟังธรรมแห่งต๋นองค์คำตี้ไว้ ดังจักเตสนาไปไปหน้านี้บ่อย่าจะแลนา เตปิอุโภ ในกาละยามนั้น ส่วนอันว่ามหาสัตว์เจ้าแมงคาน พร้อมกับโดยเสนาหาร ก็ปากั๋นก๋านเข้าไปสู่ในอาสรมแก้วกู้แห่งพระฤๅษีธรรม แล้วก็กระตำก๋านบำเริญอุปัฏฐากยังต๋นเจ้าฤๅษี หากตุ๊กค่ำเจ๊าวันยาม ปฏิบัติต๋ามกำสอนสั่งแห่งพระฤๅษีจุเยื้อง บ่คอนเฟืองหวั่นไหว ต๋ามดั่งอารมณ์อันได้เตี้ยงเต้า สองเจ้ากุมารมีใจ๋หาญมั่นกุงดี อดมีความเปียรดี บ่หดย่อบ่เหลือกำพระฤๅษีสอนสั่ง แต่เต้าอดใต้ตั้งใจ๋ดี ส่วนต๋าปะฤๅษีธรรมเจ้าหันส่องหน่อเนาปฏิบัติต๋นสันดี มีขันติบ่หย่อนยาน บ่มีความคร้านตางก๋าน บ่มีความคร้านตางก๋าน มีใจ๋บานบ่เศร้า หมั่นศึกษาเล่าเฮียนดี ยังศิลปวิชามีมวลมาก ดังใจ๋แต๊หากเฮียนเอา ต๋ามดั่งเป๋นเต้านักปราชญ์ บ่มีอันขาดวิดเกิน เจ้าจักหื้อสองเจ้าจ๋ำเริญไปไปนา พระฤๅษีจึงเมตต๋าคุณนายังสองเจ้า บอกสอนเล่ายังมนต์ยำแก่หน่อพุทธังแมงคานเจืองเจ้า กับตังรามะเจ้าเสนาว่าตวง อันว่าเจ้าตังสอง ยังผาถนามักใคร่เถิงกองวิเศษ จุ่งจักตั้งจิตใจ๋เจตจ๋ำเอา ยังมนต์อันเฮาจักบอกสามข้อ จุ่งมีใจ๋ต่อฟังไป แล้วจ๋ำเอาไว้หื้อมั่น มนต์บทนึ่งนั้นใส่ พระแก่นไทยฤๅษีธรรม บอกมนต์ยำวิเศษว่าสองเจ้าจุ่งตั้งจิตเจตฟังเอา อันนึ่งหื้อได้ตี๋งัว 3000 สี่ตี๋นมันยันอยู่บ่ได้ เต้าล้มไขว้ลงลอ เต้าล้มไขว้ของลอง มนต์บทถ้วนสอง หื้อมนต์ปูนไว้เหนือมือ แล้วหื้อเป่ากั๋น ใผมักใคร่ข้ายังเฮา มันผู้นั้นก็หากจักต๋าย เต๋มว่ามีสหายสันใด ก็จุ่งอย่าได้กลัวพานยาน เจ้าจุ่งอย่าได้สะต้านหวั่นไหว อย่าได้ตกใจ๋กลัวฟุ้งซ่าน หื้ออยู่กับบ้านสุขเสริญ มนต์บทถ้วนสาม หื้อเจ้าได้หมั่นจ๋ำเริญ แล้วมนต์น้ำส่วยหน้าและตบหัว แล้วนำตั๋วเหาะสันขึ้นอากาศ สะหย่องยัวริยา ยัวริยาตลับต๋าคน ยามนั้นคนตังหลายบ่มีใผหันตั๋วเจ้าได้ มนต์ตังหลายนี้ กูป้อปงปันเมียดไว้ หื้อแก่สองเจ้าหน่อไทยบุตรา แล้วพระฤๅษีก็บอกปันคาถาหื้อไว้ว่า หื้อสองเจ้าได้จ๋ำเริญอย่าขาดสาย ก็จักหายยังตุ๊กข์โศก และได้ป๊นจากโรคภัยมาร ดังนี้ว่า ดูเร สันโต ปะกาเสนติ หิมะวันโต วะ ปัปปะตา อะสันเต เตถะ นะ ติสสันติ รัตติง กิตตายะถา สะราสาหุ ตัสสะ มะริอาหายาหัง สันติวาโส สะตา สุโข อะตัสสะเนนะ ปาละนัง นิจจัง เมวะ สุขีสิยา ดังนี้แล้ว กันว่าพระฤๅษีแก้วบอกไขปัน สองจอมต้านเจ้าฟ้าก็จ๋ำเริญเฮียนเอายังมนต์วิเศษสามอันก็มีวันนั้นแลนา เอวังวุตเต กันพระฤๅษีธรรมบอกปันมนต์แล้ว ก็มอบปันยังดาบดำแก้วธนูใจ๋ พร้อมกับเกือกแก้วใสวิเศษ ตังกงจักรแสงแก้วเตศผ่องหลายสี ว่าเจ้าจุ่งเอาไว้ผาบหมู่มารผีฮ้าย ยามเมื่อเจ้าต้องภายโลกสากลว่าอั้น ยามหน่อนั้นหน่อตัสสะปนแมงคานกับเจ้าเสนาหารหากขึ้นสู่ จิ่งนบน้อมขาบต๋าเจ้าตาปะสา กับเจ้าเสนาหารหากจื้นสู่ จิ่งนบขับไหว้เจ้าตาปะสา ว่าข้าแด่พระฤๅษีเป๋นเจ้า ข้าลูกเต้าตังสอง ได้เฮียนฮู้ยังกองมนต์ตะไลเปต ตังอาคมวิเศษมนต์ยาม จากต๋นทรงธรรมเป๋นเจ้า บ่เต้าแต่นั้นแลเล่า ต๋นป้อเจ้ายังมอบปันของสำคัญวิเศษ อันจักได้ป้องกั๋นอาเพศมนต์ยา ผู้ข้าตังสองม่อนไทยขอนบน้อมขาบไหว้เจ้าป้อฤๅษี ต๋นมีมหากรุณา กรุณาเนกอนันตา บ่อาจสังขยาอ่านนับได้ ผู้ข้าตังสองจักจ๋ำจื้อไว้บ่ลืมลง แล้วหนอทศพลจึงไหว้สาถามพระฤๅษีเจ้า ถามปัญหามนต์เล่าตังสาม เปื้อหื้อหายยังความสังกา ว่าข้าแด่พระฤๅษีต๋นแก้วได้บอกปันแล้ว ยังข้อ 10 ป๋า ผู้ข้ายังกังขาบ่แล้ว ขอต้านต๋นแก้วจุ่งได้ไข ยังความในแห่งปัญหา หื้อผู้ข้าตังสองฟังพ่องแด่เต๊อะว่าอั้น ตะตา ในกาละยามนั้น ตาปะสา ส่วนอันว่าพระฤๅษีแก้วไท้ จึงได้แก้เตสนา ยังปริศนาปัญหาข้อเก้า ว่าหื้อเจ้าตี๋งัวได้ 3,000 หื้อสี่ตี๋นมันยันอยู่บ่ได้ ลมกลิ้งไขว้ลงนอน อันนั้นคือหากได้ หื้อเจ้ามโน มโน หื้อเจ้ามีโยนิโสมนสิการกับต๋น จักกระตำกิจตังปวง หื้อเจ้าได้พิจารณา ถ้วนถี่ หื้อได้ฮู้ยังตี้อันเป๋นบาปและเป๋นบุญ และหื้อได้ฮู้ยังคุณและโต้ษ ฮู้จักประโยชน์และบ่เป๋นประโยชน์แต๊ดีหลี ตราบต่อเต้าหื้อมีธรรมวิจยะผ่องแผ้ว เลือกเอาแล้วยังธรรมอันเป๋นบุญกรรมไว้กับต๋น หื้อขับอกุศลตังมวลหื้อไก๋ห่างจากตั๋วเจ้า ได้หันอันใดแล้วเล่า ขอเจ้า อย่าฮู้หันเปล่าดอมได้ อันว่างัวนั้นไส้ ต้านก๋ำหนดไว้มีสี่ ไขแจ้งถี่บ่มีสังกา งัวนั้นบ่ละยังคอกอันตี้เกยอยู่แห่งห้องต๋น เตียนย่อมมีความอดทน แบกยังแอกไว้บนบ่า ลากเข็นกว่าบ่ถอยหน อันนึ่งกิ๋นยังหญ้าตังมวลด้วยใจ๋ต๋น แล้วจึงกิ๋นน้ำแต่เล่า กั๋นเจ้าของหื้อกระตำก๋านอันใด เตียนย่อมกระตำต๋ามแต๊ไส้ ปุคคละผู้ใดเกิดมาในมนุษย์โลกา บ่ละยังเวลา โอกาสหื้อกากาดไปได้ พิจารณาผ่ออัตกายแห่งต๋น ว่าเกิดมาเป๋นคนในโลก ตั๋วสุข ตุ๊กข์สุข โศกโศกา อุปัชชิตวา กั๋นว่าเกิดมาแล้ว นิรุชชันติ เตียนย่อมกาดแก้วต๋ายไป อุปมาเหมือนดั่งงัวบ่ละหนีจากคอกเล้า เหตุดั่งอั้น เหตุดั่งอั้นโยคาวจระเจ้าตังหลาย จึงได้กฎหมายสมาทาน เอายังศีลธรรมอันเจียงคานไว้แล้ว หื้อผ่องแผ้วหมดใส ดั่งงัวเอาแอกใส่ป่า เอา ดั่งงัวเอาแอกลากใส่ไปนั้นแล ตราบเถิงตี้ยังปุคคละผู้ดั่งผู้จักตั้งต๋นตั๋ว หื้อปราศจากความมืดมัวบาปเศร้า เมื่อฮับเอากำสั่งสอนแห่งป้อแม่เฮานักปราชญ์เจ้าอาจ๋ารย์ หากได้ไขขานบอกกล่าวนบนอบน้าวตั้งใจ๋ฟัง ก็อุปมาดังงัวกิ๋นหญ้า หากจ่อมกว่าเล็มไป ต๋ามเปิงใจ๋ และอิ่มแล้วก็กิ๋นอย่างน้ำนั้นแหละนา สัปปุริสะตังหลายตังมวลนั้นเฮา หากตั้งใจ๋ต๋นฮับเอา ธรรมะกำสอนสั่งแห่งป้อแม่และคนฝูงเฒ่าแก่อาจ๋ารย์ บ่ปัสสะหันเก่งกล้า เป๋นผู้ตั้งหน้าฟังกำสั่งสอนแต๊ใส อุปมาดังงัวตั๋วกระตำกำสอนสั่งแห่งเจ้าของหากฝึก บ่ขี้คร้านย้านกลัวยังก๋านงานจะแลนา ตะตา ในกาละยามนั้น อันว่ามหาสัตว์เจ้าได้ยินกำเล่าขันไขสาร เถิงยังปัญหาก๋านหาข้อเก๊า ดังพระฤๅษีเจ้าหากกล่าวยามนั้น สองหน่อเต้าก็เจยบาน กล่าวกำสาธุก๋านยินดีกับพระฤๅษีเจ้า แล้วก็ไหว้สาถามยังปัญหาถ้วนสองแถมเล่า ยามนั้นพระฤๅษีเจ้าจึงไขสาร ว่าอาก๋านหื้อมนต์ยังมายังปูนตั้งไว้เหนือมือ แล้วหื้อเป่าเกือว่าหื้อแป๋งยังเข้าของปุ้นไว้เป๋นสี่ส่วนแล้วเก็บเมียดไว้ ส่วนอันนึ่งเอาเลี้ยงต๊องไส้หากปอควร เข้าของจักเตี้ยงเต้า เพราะว่าเข้าของนั้นฮู้จักจ่ายปอประมาณ ส่วนข้อตี้สองนั้นหื้อได้กระตำบุญหยาดน้ำให้ตานไปอย่าขาด เปื้อเป๋นบุญฝากไว้กับตั๋ว ส่วนข้อตี้สามนั้นหื้อหอบยับไว้เก็บไว้ อย่าหื้อได้วิดขาด ยามเมื่อเป๋นพยาธิไข้พยา ถูกกายาแห่งเจ้าจักบ่ได้ยากอับจ๋น ส่วนตี้สี่นั้นหื้อเอาเลี้ยงป้อแม่แห่งต๋น อย่าละขว้างไปไหน จุ่งยกไว้บนหัว ปฏิบัติปัดปัวยังป้อแม่สองเจ้า อย่าละหื้ออยู่โศกเศร้าดอมได้ เพราะบุญป้อแม่มีหลาย ปุตตาลูกคนใดบ่เนรคุณ หิเข้าของอันใดก็มั่งมูลตุ้นเต้าบ่วิขาด ในภวชาตินี้บ่อับจ๋น กั๋นม้างจากอัตตาต๋น แตกม้างไปสู่ขอกข้างปโลกา ก็เตี้ยงจักได้เกิดเป๋นเตวบุตร เตวดาต๋นผาเสริฐในห้องเลิศเมืองสวรรค์ ส่วนกำว่ากั๋นเขาปองใคร่ฆ่า ก็เขานั้นหากจักได้ ต๋ามกฎหมายกล่าวไว้ว่า ความ ก๋ำกี้ใจ๋ดำ มีใจ๋อธรรม มักตังบาป มักกำราบราวี สัตว์ในโลกีย์โลกใต้ อันว่าธรรมกำนี้ อันว่าคำนี้เกิด ก๋านเกิดแก่จิตใจ๋คนใด ปุคคละหญิงจายในโลก เตียนย่อมหื้อได้ตุ๊กข์โศกเศร้าโศกา อันไฟปาลาเอา เป๋นไฟปาลาเอาไหม้ ปุคคละผู้นั้นไส้ เตียนย่อมต๋ายจากความดี อันกำว่าเต๋มว่าเปิ้นมีหลายสันใด ก็อย่าได้กั๋วผ่านย้าน จุ่งอย่าได้สะต้านหวั่นไหว อย่าตกใจ๋กั๋วฟุ้งซ่าน หื้อได้อยู่บ้านสุขเสริญ อันนี้นาเป๋นกำผาดตักเตือนว่าหื้อเป๋นคนมีจิตใจ๋ตั้งมั่น มีความเปียรอดกลั้นบ่ลาถอยหนี เป๋นคนมีขันติธรรมเตี้ยงมั่น บ่หลีกเลี่ยงกิจกรรม ดังพระจอมธรรมเตสนา เป๋นคาถาบาลีว่า กะญิราเจ กะญิราเทนัง ทัลหะเมนัง ปะลักกะเม ดังนี้ นักปราชญ์จี้ไขสาร ว่าก๋านกระตำก๋านอันใดแต่เฮาหากเต้าว่าเปิงกระตำกิจกรรมอันนั้นหื้อมั่นกุ้ง แต่อุปมามีตัง ปูเขาสิเนโรรุราช บ่หวั่นไหวโดยลมฟัดฟาดแดดตะลา ตัสสะมิง ตัสสะตัง กะถัง สุตวา ยามนั้นพระมหาสัตว์เจ้าเม็งคานพร้อมกับโดยเสนาหารแห่งเจ้า ได้ยินกำเล่าไขจา แก้ปิดปัสสนาปัญหาบทถ้วนสองเมียนแล้ว ก็มีใจ๋ผ่องแผ้วยินดี จึงย่ออัญจุลีขาบไหว้ในตี้ใก้บาทไท้พระราศี แล้วก็ย่ออัญจุลีโดยกำว่า สาธุภันเต ดีและว่าอั้น ยามนั้นพระหน่อแก้วจึงถามยังปัญหาว่า ข้าแด่ป้อฤๅษีเป๋นเจ้า ขอจุ่งได้เมตตาไขปัญหา ถ้วนสามแก่สองเขือเจ้า หื้อฮู้จักกองแห่งนักปราชญ์แด่เต๊อะ ตาปะโส ส่วนว่าพระฤๅษี ต๋นมีไมตรีบ่แก้ว มีใจ๋ผ่องแผ้วเจยบาน จึงได้แก้ปัญหาถ้วนสามบ่เศร้า ว่าดูราปุตตาเหย ลูกเต้า จุ่งดักฟังเล่าหื้อดี แล้วจ๋ำเริญไว้ในมโนทวาร วิถีจิตหื้อมั่น มนต์ถ้วนสามนั้น หื้อมนต์น้ำส่วยหน้าและตบหัว แล้วเอาตั๋วเหาะสานขึ้นสู่อากาศ สยองยัวริญาติขึ้นสู่เมืองฟ้าลับตะวัน คนเต๋มตันบ่มีใผหันได้ อันนี้ไส้นักปราชญ์เจ้าตังหลายว่า อุทะกัง อันว่าน้ำนี้มีภาวะจาติอันใสสะอาด อันเป๋นตี้ผาถนาแห่งคนและสัตว์ตังหลายจุผู้ เอาล้างเปอะ ตม อันติดแปดกะยา บ้านเต้าเสียยังความหิวแต๊ใส่ หื้อจุ่มเย็นนำหนา อันธรรมดา ผู้จักตั้งต๋นเป๋นคนดีเตี้ยงเต๊า ย่อมมีน้ำใจ๋บ่เศร้า บริสุทธิ์ประดุจจะดังน้ำอันใสสะอาด บ่ได้ประมาทลาสา เป๋นคนมีกำจ๋าตี้สุภาพ มีใจ๋อิ่มอาบโดยเมตตาวิหารธรรม บ่กระตำยังปาปกรรมน้อยใหญ่ เป๋นผู้มักใฝ่แสวงหายังกุศลปุญญาบ่ขาด ในยะนึ่งนักปราชญ์เจ้า หากแก้ไขว่าปุคคละหญิงจายผู้เกิดมาในโลกไตเตียน ย่อมมีหน้าตี้ก๋านงานแห่งต๋น ในฐานะต๋นเป๋นป้อเป๋นแม่ ก็หื้อกระตำต๋ามหน้าตี้แต๊ อย่าหื้อได้เสียหาย ในฐานะเป๋นลูกหญิงจาย ก็หื้อได้ฮู้จักหน้าตี้ของลูกไว้ อย่าล่วงข้ามใส่ดีหลี เมื่อต๋นมีต๋ำแหน่งหน้าตี้แห่ง มีต๋ำแหน่งหน้าตี้แห่งครูบาอาจ๋ารย์ ก็หื้อกระตำก๋านหื้อถูกแม่นต๋ามแบบบ่เอา ในฐานะเป๋นลูกศิษย์เล่า ก็หื้อฮู้เคารพนบนอบ เจื้อฟังกำ แม้นกระตำราชกรรมแห่งเจ้าฟ้า ก็หื้อปฏิบัติต๋ามหน้าตี้หื้อหมดใส่ ปุคคละคนใดมีหน้าตี้ต๋า มีหน้าตี้ต๋นไท้ ก็จุ่งหื้อได้ปฏิบัติต๋าม หื้อดีงามผ่องแผ้ว จักกึ๊ดกระตำเยื่องใดแล้ว ก็หื้อเป๋นตี้ ก็หื้อเป๋นหิตาสุขประโยชน์แก่คนและสัตว์ตังหลายเตี้ยงเต้า กำอันนักปราชญ์เจ้าว่า ตบหัวแล้วเอาต๋นตั๋ว ตบหัวแล้วเอาต๋นตั๋วขึ้นสู่อากาศ สยองยัวริญาติบังลับต๋าวัน คนมือ คนมีอนันต์บ่มีใผหันได้ ต้านกล่าวไว้เป๋นปริศนาปัญหา เปื้อจักหื้อโยคาวจระเจ้า ผู้ใคร่ป๊นเล่าจากโอฆะสงสาร หื้อได้บำเพ็ญกรรมฐานภาวนา ตี้ถ้วนสมถะมี 40 ล้วน หื้อหมั่นรำเปิงไป อนุสติหื้อได้เอาเป๋นวิสัยไป อย่าขาดกสิณะ อย่าได้ประมาทละสา ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ฮูกฟ้าแมงคานผูกเจ็ด ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา ฮูกฟ้าแมงคาน ลำดับก๋านมาเถิงยังผูกถ้วนตี้เจ็ด ต๋อนตี้นึ่ง ก็ขอป๋งวางไว้เพียงเต้าอี้ก่อน ก้อยติดต๋ามถ้าฟังไปเป๋นต๋อนเป๋นต๋อน เป๋นผูกเป๋นผูกจ๋นจบเนาะ ในเรื่องราวต๋อนนี้ หลังจากตี้โพธิสัตว์เจ้าแมงคานและรามะ ได้ไปปบไปปะยังป้อฤๅษี ณ บนเมืองตะไหลพรหมละ แล้วก็ได้ ยไปฝากเนื้อฝากตั๋ว เป๋นลูกศิษย์ลูกหาป้อฤๅษี ในต๋อนนี้ป้อฤๅษีเจ้าก็ได้ฮับเอาเป๋นลูกศิษย์ และก็ได้ชี้แนะชี้นำพร่ำสอน สิบประกูลมนต์ยำ ตลอดข้อปัญหาธรรมต่างๆ ตี้เป๋นปริศนาข้อคิดดีๆ เปื้อหื้อตึงสองนำไปใจ๊ นำไปคิด ซึ่งตึงเม็งคานและรามะก็ยังบ่เข้าใจ๋ ปริศนาปัญหาตี้เปิ้นตั้งไว้ เป๋นข้อ เป๋นข้อ สามข้อตวยกั๋น ก็ได้ถามป้อฤๅษี ซึ่งป้อฤๅษีก็ได้แก้ไขแถลงหื้อฮู้ว่าแต่ละอย่างละอย่างตี้เปิ้นบอกไว้ มันหมายเถิงจาใด วันต่อไปตุ๊ลุงจะเอามาสรุปหื้อฟังแหมกำเน่อ วันนี้เนื่องจากเวลามันน้อย สามข้อ กำปริศนาข้อคิดตี้ป้อฤๅษีมอบหื้อกับเม็งคานโพธิสัตว์ และรามะ ว่าจะเป๋นจาใดพ่องนะ ความจริงถ้าตั้งใจ๋ฟังตะกี้ก็จะฮู้ละ เปิ้นแก้หื้อฟังหมดละ แต่ว่าวันต่อไปจะเอามาสรุปหื้อฟังแหมกำเนาะ เวลามันน้อยจะหมดเวลาละ สรุปก็จะบ่ตันจบ ก็ติดต๋ามฟังในต๋อนต่อไปเน่อ วันนี้หูกฟ้าเม็งคานโป่งวางไว้แต่เพียงเต้าอี้ก่อน กราบขอบพระคุณทุกท่าน ครูบาอาจ๋ารย์ทุกรูปทุกองค์เน่อ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ต้องขอสุมาอภัยเน่อ ช่วงนี้สายต๋าอาจจะเริ่มมีปัญหาละ โดยต๋ามวัยเนาะ เลข 6 ขึ้นมาละ ต๋าก็เริ่มฝ้าฟาง ขนาดใส่แว่น แสงก็บ่ค่อยปอนะ เดี๋ยววันพูกวันฮือจะหื้อเขามาเพิ่มไฟขึ้นหื้อหน่อย เต๊ดไปเต๊ดไปมันจะฟาง มันจะหลงไปพ่อง ก็วันนี้ ก่อนตี้จะได้ปบปะปี้น้องญาติโยมศรัทธา ก็ขอแจ้งข่าวสารงานกิจกรรมต่างๆ หื้อญาติโยมตังหลายเน่อ ได้ฮับทราบได้ร่วมโมทนาบุญ ในวันพูกนี้ ก็เจิญร่วมงานประเพณีสรงน้ำพระธาตุเจ้าสลีเจ้าเดชเมือง ตี้วัดเจียงยืน ตี้วัดเจียงยืน อำเภอเมืองเจียงใหม่เฮานี้ เปิ้นก็จะมีงานประเพณีสรงน้ำพระธาตุ วัดเจียงยืนนี่เป๋นวัดเดชเมือง เปิ้นฮ้องป้อเมือง ใผตี้จะเข้ามาดำรงตำแหน่ง หรือจะย้ายก็ต้องไปไหว้ไปสา ตี้วัดเจียงยืน ก็เปิ้นมีงานเป๋นประจ๋ำทุกปี๋ 3 วัน 3 คืนกั๋นเน่อ เริ่มมาตั้งแต่วันก่อนน่ะ พูกนี้ก็แหมวันนึ่ง วันนี้ก็มีใผจะไปสระสรงสรงน้ำไปไหว้พระพุทธรูป ก็ไปได้ตี้วัดเจียงยืน แล้วก็ตี้วัดโลกโมลี วัดโลกโมลีก็จะมีงานทำบุญอายุวัฒนมงคลครบรอบวันเกิดของต้านเจ้า ตี้วัดโลกโมลี ก็เจิญทุกท่านไปร่วมมุทิตาสักการะในครั้งนี้โดยทั่วกั๋น ในวันตี้ 8 ตี้ 9 ตี้ 10 นะ ตั้งแต่วันเนี้ย 8 9 10 งานตี้วัดสลีศรีโสดา ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ นั่นก็คืองานครบรอบ 90 ปี๋ วันสถาปนาตั้งวัดสลีศรีโสดา ครบรอบมา 90 ปี๋ แล้วก็ครบรอบอายุวัฒนมงคล 90 ปี๋ พระเดชพระคุณหลวงปู่ พระธรรมวชิรโกศล เจ้าอาวาสวัดศรีโสดา ตี้ปรึกษาเจ้าคณะภาค 7 หลวงปู่เจริญอายุวัฒนมงคลมา จะครบ 90 ปี๋ในวันตี้ 11 แล้วก็ครบรอบ 60 ปี๋ ของโครงการพระธรรมจาริก ศูนย์สงเคราะห์อนุเคราะห์จาวเขา หรือว่าเปิ้นฮ้องพระธรรมจาริก ก็ตั้งมาครบรอบ 60 ปี๋ และก็จะมีงานเฉลิมฉลองสิ่งก่อสร้างถาวรวัตถุของวัดศรีโสดาเน่อ น้อมเอิญเจิญจวนญาติโยมศรัทธาได้ไปร่วมงานในครั้งนี้ ใผจะไปร่วมเป๋นเจ้าภาพสังฆตาน เป๋นเจ้าภาพโฮงตานน้ำดื่มน้ำปานะ ก็สามารถนำไปฮ่วมได้ วันตี้ 8 เริ่มวันเนี้ย 8 9 10 แล้ววันตี้ 11 เปิ้นจะมีพิธีสืบหัวรชะต๋า มีก๋านแสดงต่างๆ ของชนเผ่า ก็เจิญจวนทุกท่านได้ไปร่วมกั๋นได้เน่อ แล้วก็ ขออนุโมทนาบุญขอบคุณกับญาติโยมศรัทธานาบุญเนาะ ตี้ได้แจ้งความประสงค์จำนงในก๋านฮับเป๋นเจ้าภาพ ไม้ก๊ำสลี ปู๋จาเจดีย์ทรายตวย ตี้วัดวังสิงห์คำ ก็เป๋นประจ๋ำกู้ปี๋เนาะ ได้จัดทำฉลองศรัทธานาบุญ เอฟซี แฟนรายก๋าน ปี๋นี้ก็ได้ฮับเมตต๋าจากญาติโยมศรัทธา ได้มาเป๋นเจ้ามูลศรัทธาปู๋จา เพราะบ่มีเวลาได้ทำเนาะ ตุ๊ลุงก็หื้อคนเฒ่าคนแก่ ศรัทธาป้อบ้านแม่บ้านไปจ้วยกั๋นทำไว้ ฉลองศรัทธาญาติโยมได้มาฮ่วมเป๋นเจ้าภาพปู๋จา ไม้ก๊ำสลี ก๊ำโจคจะต๋า เสริมบารมีปี๋ใหม่ อันเป๋นคตินิยมความเจื้อของล้านนาไทยเฮา ได้จัดทำไว้ ใผจะฮ่วมเป๋นเจ้าภาพก็เล่มละ 500 บาทเนาะ ไม้ก๊ำใหญ่นะ ก็เล่มมันจะน้อยๆ นะ เกือบจะเต้าขาเนี่ย ก็เอามาตกมาแต่งมาปัดมาถีทาสีหื้อ แล้วก็จะได้เขียนจื้อวันต่างๆ แล้วก็ถ้าได้มาก๊ำก็มาด้วยตั๋วเองได้ก็ดี ถ้ามาบ่ได้ ตุ๊ลุงก็จะได้ยื่นโยงองค์ก๋าน แล้วก็เอาไปก๊ำหื้อดังกู้ปี๋ตี้เฮาได้ปฏิบัติมา ขออนุญาตได้อนุโมทนาตั้งแต่เก๊ามาเนาะ เผื่อญาติโยมศรัทธาได้ฮับมาละ จื้อตกหล่น ก็เมตต๋าได้โทรแจ้งหื้อตุ๊ลุงตวย ก็มีโยมแม่จันทร์เพ็ญ ใจคำ นายพยุงศักดิ์ ใจคำ นางสาวพิมพ์ลา ใจสุรชัย ร่วมเป๋นเจ้าภาพหนึ่งเล่ม พี่นายทิสม เตปิน พี่นายทิสม เจ็ดศรี พิทยาจารย์ มัคคนายก นะ ปู่จ๋ารย์ล้านนาจื้อดังเฮาก็ฮับเป๋นเจ้าภาพสองเล่ม โยมปี้อัญชลี คำกิติ หนึ่งเล่ม โยมนางสาวนีรนุช มาลา หนึ่งเล่ม โยมวัลลภา พูลสุภา หนึ่งเล่ม แม่ครูเหรียญทอง จันที หนึ่งเล่ม แม่อุ๊ยหม่อน จันทร์คำ แสงบุญ หนึ่งเล่ม โยมแม่ปราณี พยัคฆหพล หนึ่งเล่ม โยมแม่สุวรส ใจโต หนึ่งเล่ม แล้วก็ขอบคุณกับโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ แห่งบ้านดอยซิว อำเภอสันก๋ำแปง ร่วมกับญาติสนิทมิตรสหายสายโลหิตต่างๆ เปิ้นได้เป๋นเจ้าภาพจัดทำเสวียนเจดีย์ทราย ก็ได้ 5-6 ปี๋เข้ามาละ มาถวายกู้ปี๋ แล้วก็เป๋นเจ้าภาพทรายแหมหนึ่งลำ หนึ่งลำสองลำ โอ้ มันแล้วแต่บุญบารมีเปิ้นจะมากับต้นเงิน นี่ขอบคุณกับปี้หนานตวยเนาะ อนุโมทนาบุญขอบคุณกับปี้หนานโอ เจดีย์แม่ครัว อันนี้ก็ครัวกิ๋นครัวตาน ครัวแต่งห้างดาต่างๆ เนาะ ปี้หนานเปิ้นก็ฮับจัดทำตวย เป๋นจ่อ เป๋นตุง เป๋นไม้ก๊ำ เป๋นครัวสะปะ ก็ขอบคุณกับปี้หนานโอ เจดีย์แม่ครัวตวย ร่วมเป๋นเจ้าภาพหนึ่งเล่ม อนุโมทนาขอบคุณกับโยมวิมล อำพันธ์ หนึ่งเล่ม โยมปี้หมอมัทนา อำพันธ์ หนึ่งเล่ม คุณโยมนัทประคัน อำพันธ์ หนึ่งเล่ม โยมแม่สายทอง อินทจักร โยมนางสาวชนิตา อินทจักร โยมณัฐพงษ์ อินทจักร ร่วมเป๋นเจ้าภาพไม้ก๊ำหนึ่งเล่ม ตุงสามตั๋ว ตุงแล้วก็เป๋นตุงจะต๋าบารมีปี๋เกิดเนาะ สามตั๋ว ทรายแหม 100 ขอบคุณโยมแม่ละออ ปิยะจันทร์ อันนี้ร่วมทำบุญทราย เป๋นจ๋ำนวนเงิน 2,000 บาท อนุโมทนาโยมแม่ศรีนวล ลันจวน ไม้ก๊ำหนึ่งเล่ม ป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย โยมพรตรี โยมแสงสา บุญชัย เด็กชายแสงเมือง เด็กหญิงอัญชลี บุญชัย ร่วมทำบุญปู๋จาไม้ก๊ำหนึ่งเล่ม ร่วมทำบุญเจดีย์ทรายแหม 500 โยมแม่บุญปั๋น มีงานพร้อมลูกหลาน ร่วมทำบุญไม้ก๊ำหนึ่งเล่ม โยมสุพรรณี เมืองมา หรือว่าโยมทันชนก เมืองมา ก็ร่วมทำบุญไม้หนึ่งเล่ม ตุง แล้วก็ทราย รวมเป๋นจ๋ำนวน 1,000 บาท โยมแม่ศรีจันทร์ หัวหน้าคณะลิเก สมานชัยนาฏศิลป์ สารภีหัวหลิม เป๋นเจ้าภาพหนึ่งเล่ม คุณป้อวิชัย แก้วมหาคุณ คุณพ่อวิชัย แก้วมหาคุณ หนึ่งเล่ม โยมแม่สมศรี พรหมเมือง หนึ่งเล่ม แล้วก็นางสาวสศิธร พานแก้ว โยมธินกร พานแก้ว โยมกฤตภาส ธรรมรักษา สามปี้น้องหนึ่งเล่ม แล้วก็ร่วมทำบุญทราย ร่วมทำบุญตุง รวมเป๋นเงินอยู่ 3,000 บาท โยมสุพัฒน์ หินเกย หนึ่งเล่ม โยมณัฐพจน์ จักรนรินทร์ ร่วมทำบุญไม้ก๊ำหนึ่งเล่ม ทราย 100 โยมปี้สมพร รัตนัง หรือโยมปี้ชิดชบา ร่วมเป๋นเจ้าภาพ ไม้กำหนึ่งเล่ม นอกจากนั้นก็มีโยมป้ออนันต์ แม่สุรางมาสา พร้อมครอบครัว ป้าภัยแจ้จ๊าง ไม้กำหนึ่งเล่ม ตุงทราย รวมกั๋นแล้วเป๋นเงิน 1,000 บาท ขอบคุณโยมป้อศรี แม่เพียร ชัยพนัส ก่องคิง หางดง ร่วมทำบุญหนึ่งเล่ม ขอบคุณอนุโมทนาบุญกับโยมแม่สุพัฒน์ เอี่ยมเจริญ พร้อมด้วยสามิกาลูกเต้าครอบครัว ร่วมทำบุญหนึ่งเล่ม โยมปี้อนง สุวรรณ โยมปี้สุจินต์ ตาวประพันธ์ ดอยสุเทพ ร่วมเป๋นเจ้าภาพหนึ่งเล่ม ขอบคุณโยมแม่อรพิน ใจทิกร พร้อมครอบครัวลูกหลานหนึ่งเล่ม อนุโมทนาบุญกับโยมแม่ประภาพันธ์ โคตุรมา โยมแม่ประภาพันธ์ โคตุรมา พร้อมลูกหลานตันเต้าครอบครัวบ้านบวกก๊าง สันกำแปง ร่วมเป๋นเจ้าภาพหนึ่งเล่ม อนุโมทนาบุญคุณแม่กัลยา แซ่เตีย โยมพินพร เขียวสุข โยมชาญชัย โยมกุลิศรา ชาญประยง โยมกนกชัย โยมประกายแก้ว สุขยิ่ง ร่วมเป๋นเจ้าภาพไม้กำหนึ่งเล่ม แล้วก็มาฮ่วมปู๋จา ถวายตานกั๋นน้ำกับไฟวัดแถม 200 ขอบคุณอนุโมทนาบุญเน่อ อันนี้เป๋นรายนามเจ้าภาพตี้แจ้งความจำนงประสงค์เป๋นเจ้าภาพไม้กำสะหลี กำโจคจะต๋าเสริมบารมีปี๋ใหม่ของศรัทธาตี้วัดวังสิงห์คำ ขอบคุณทุกท่านตวย ท่านใดตี้จะฮับก็ยังปอมีอยู่เน่อ จ๋นกว่าจะเถิงวันงาน ก็แจ้งเข้ามาได้ เหลือเวลาแถมหน้อย ทดเวลาบาดเจ็บ ใผจะอู้จะเอ่ยกับตุ๊ลุงก็เข้ามาได้เน่อ 0817836540 เข้ามาได้ 0817836540 ใผจะอู้จะจ๋า สนทนา แจ้งผลก๋านฮับฟังกับตุ๊ลุงก็เข้ามาได้เน่อ ขอบคุณอนุโมทนาบุญ คุณโยมแก้ว รอดสการ ตางหน้าจอเฟซบุ๊ก โยมปี้หนานอิสม เตปิน เจริญพร ขอบคุณกับโยมแม่ปั๋นมีงาน ขอบคุณโยมปี้อัญชลี คำกิตติ โยม มันบ่ไปละ เฮากดเข้าไปมันหายไปแล้วเว้ย ต้านอาจ๋ารย์วีระ วีระ โยมพิสมัย ศรีเทพธำรง เจ๊พันธุ์เจียงใหม่เน่อ เจริญปอน แล้วก็วังพญานาค แม่เลน แม่แตง คุณโยมสลินทิพย์ บุญเลิศ มันเป๋นภาษาอังกฤษ จื้อตุ๊ปี้ตุ๊นาง เป๋นภาษาอังกฤษตวย อ่านบ่ได้ ตี้ใดตี้เกยก็จะมีพ่อง โยมเพชร โยมตู่ ก่ำลังเข้ามา โยมแม่อุ๊ยน้องแฮกเกอร์ กินหาลาบ นาจรัญ ปิยจันทร์ โยมจันทร์สาย แปงหลวง โยมเพียรชลี คำกิติ ก็ตั๊กทั่วพ่อง บ่ทั่วพ่อง ก็เดี๋ยวก็ไปตวยตั๊กมาหลุนเนี่ย กั๋วมันหลุดไป ตางบ้านตางจองเงียบปิ้งวินบ่อยเนาะ ไม่เป็นไร ก็ฟังไป ถ้ามีโอกาสจะก๋ำลังใจ๋ก็โทรเข้ามาร่วมก็ได้ เอาละเนาะ วันนี้เวลาหมด หมดเวลา ขออนุญาตนำรายการจากทุกท่านไปก่อน ใผจะฮ่วมบุญกุศล ก็แจ้งเข้ามาได้เน่อ หลังไมค์ 0817836540 0817836540 ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุข มีโจคมีชัย จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง